చేసి రాజ్య భ్రష్టుడై ఏ రాజ్యం పోతావు కచ్చేది కదా రామ కచ్చేది మాట్లాడవా రామ దగ్గర అందుకున్నాడే రామ రామ ఇన్ని రోజులు నన్ను తాతగా చేతుకుని లంచబడుకుని పాదపూజ చేర్చుకుంటుంది కదరా ఇన్ని రోజులు లోక జ్ఞానం తెలిసింది లేకుండా అత్యంత కాలం నీ కాలకాడ కుక్కలే కదా తీరవారి లంచబడుక నడవరు నడు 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 నీ పిల్లలు తీసుకొని నీ పిల్లాడిని తీసుకొని ఏ రాజ్యం పోతా నాకు అక్కర్లు నీకు సిగ్గు లేకున్నా కానీ నీ పిల్లాడికి ఆ లంచ బుద్ధి ఉన్నారు అయ్యా ఎన్ని రోజులు నీ తమ్ముడు నీ పాదపూజ చేస్తాడయ్యా ఓ ఇంటోడు వేయాలి నీ తమ్ముడు ఇంటోడు కావాలని నీ పిల్లాడికి ఉన్నారే సిగ్గు లంచ కొడుక నీ పిల్లలు నీకు బుద్ధి వాడు చెప్పిందా తమ్ముడా గిరగిర గిరగిర గిర తిప్పి సరిసినాల గుడివారా తమ్ముడు పుష్పరు వీద దెబ్బ తెలవది అయ వీద దెబ్బ తెలవదిరా తమ్ముడా తమ్ముడా కన్న పిల్లలు తీసుకొని కట్టుబట్టతోని ఊరెళ్ళిపోరా పోరా అంటాను ఏ సేనుకు పోదు ఏ సిలకకు పోదు ఏ సేన్లలో పని వేసినా ఏ సిలకల్ల కూలి వేసినా నా భార్యని తీసుకొని నేను ఏ ఊరికి పోదు తమ్ముడా నేను ఏ పల్లెకి పోదురా నా పిల్లలు ఏడేళ్ళ పిల్లలు ఊరి తమ్ముడా ఇప్పటికప్పటికి రా తమ్ముడా కారదార్థ చేయాసరా చేయదార్థ కారాసరా తమ్ముడా నీ చేతి కింద ఎలసుంకరోడు బరిసి కట్టబట్టి నీ సేవ చేసినట్టు తమ్ముడా ఎలసుంకరోడు లెక్క బరిసి కట్టబట్టిరా నేను నీ సేవ చేస్తగాను నా తమ్ముడా నా తమ్ముడా తమ్ముడా పుష్పరుడా పుష్పారుడు నన్ను కొట్ట నాయనేరా నా తమ్ముడా నన్ను తిట్టదేరా నా తమ్ముడా వదిలేవారి చెప్పే నా తమ్ముడా నా తమ్ముడు అయ్యాన రాగాలు నీకు తెలివై అవ్వ నిన్నెత్తుకోలేదు సన్నమామలు చూపించి గోరు ముద్దలు తినబెట్టి తమ్ముడా 7 వారం నిప్పలేదురా అవ్వ ఉంటే శనిపాయం ఇక లేదు తమ్ముడా నిన్నెత్తుకోనిరా నా తమ్ముడు బతకాలి నా తమ్ముడు బతకాలి అని ఈ పెంచిన ఈ ప్రేమను పెద్దల్ల కలిపినవా తమ్ముడా సాధిన ఈ రెక్కలు సట్టుబండలు ఎత్తివా తమ్ముడా గిరగిరి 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 తిప్పి సరిసి నేల కొట్టి ఈయనగంతటి ప్రాణం మీద పెట్టి ఎల్లరా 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 అంటాను ఇక నన్ను కొట్టా తమ్మి నన్ను కొట్టా తమ్మి పిల్లగా అన్నారు నిన్నెత్తుకోని తమ్ముడా నా తమ్ముడు కింద నడచమచ్చంటుందా అని నా ఎద మీద నీకు నడకలు నేర్పినా తమ్ముడా నువ్వు ఒక్కొక్క మాట అంటే నా గుండెలు కూలిపోతున్నాయి నా పేగులు అవసిపోతున్నాయి తమ్ముడా ఏ అన్నకైనా ఏ తమ్మునికైనా కాలదార్థ చెయ్యాసర చేదార్థ కాలాసర పాములకి సాలు తేళ్లకి సాలు ఒక్క తల్లి పిల్లలకి సాలద్దు తమ్ముడా నీళ్ళల్లో నీళ్లు కలుతాయి కానీ నిమ్మలెక్కి పారుతాయారా పాలల్లో పాలు కలుతాయి కానీ పనసలెక్కి పారాయి నీళ్ళ మీద దెబ్బ కొడితే తమ్ముడ నీళ్లు ఏదైపోతాయా కొట్టినప్పుడే నీళ్లు అగో తడదాగిపోతాయి కానీ కట్టెదియంగా నీళ్లు కలిసిపోతాయి అవ్వ గడపోదు
ఆయన బలగం ఉండేప్పటికీ నా పిల్లలు తీసుకొని నేను పోదు నా తమ్ముడా నన్ను ఎల్ల కూడా చేతామి వద్దు తమ్ముడా నీకు బుద్ధి కాదు తమ్ముడా నాకు మూడొద్దు జాగరద్దురా తమ్ముడా నా భార్య నీ పన్న పక్కన వేస్తుంది నీ బట్టలు విడుతుందిరా తమ్ముడా నేను నీ కింద ఎల సుంకరు లెక్క సేవకం చేస్తా నువ్వు బుక్కడు పెడితే తమ్మి నన్ను పెడతా నేను పెడతానా తమ్ముడా నేను ఈడుకు పెద్దరా ఎంతైనా నువ్వు నా కళ్ళ ముంగట నా ఎంగిలి చనిపోయి నా ఎండు దండుకొని పుట్టినవు తమ్ముడా ఒరి తమ్ముడా నువ్వు ఒక్కొక్క మాట లంజే లంజే అని ఈ ఏనుగు అత్తని భర్తను ఎదురుగా పెట్టుకొని నా భార్యను లంజ్ అంటే తమ్ముడా నా గుండె కూలిపాయరా నా పేగులు వెళ్ళిపాయరా ఒరే తమ్ముడా ఇప్పటికప్పటికి ఏ మనిషికైనా మాటలతోని మనసు ఎంతో నొచ్చిపోదదిరా మాటలు అనకు తమ్ముడా నువ్వు కొడితే చెప్ప కొట్టు గాని నువ్వు గంత మాట అంటే నువ్వు అన్న మాట నేనేమన్నా వేసినా నా కొడుకు నన్ను లంజల్ని ఆడిదాని పుట్టువాడి దేశం పుట్టువాడి ఏదన్నా పాయవాడి ఏదన్నా చెట్టుకుని పెట్టుకుంటే నా పిల్లలు ఏడేళ్ళ పిల్లలు తమ్ముడా వాళ్ళ వలేని పిల్లలు ఆగమ్మ పత్తులు తలలేని పిల్లలు తంగెళ్ళ పాలు వలేని పిల్లల బతుకు అవి 20 బతుకులు తమ్ముడా ఊరే తమ్ముడా అవను కూడగొట్టుకున్న పిల్లలు ఏదన్నా పండుగ వచ్చినాడు 10 గుందలు కట్టుకొని ఆ పిల్లలు వెనక ముందు ఆదులు లేక పాలల్ల పలుగు లేక పగవల్ల పలుగు లేక అల్ల పొద్దుగా వరదాదుకొని పండుగ వచ్చినాడు ఆ పిల్లలతో వెళ్ళి 10 గుందలు కట్టుకొని చూస్తే జిట్టికల్ల పోరగాళ్ళు అల్ల పొద్దుగాల వరదాదుకున్నారు అల్ల పొద్దుగాల ఆయన ఊడగొట్టుకున్నారని నూరాజని ఏ తల్లైనా ఆ పిల్లల మాట అంటే ఆ పిల్లల గుండె లభించిపోయి అవరు కని కాకర పాలు ఎత్తువే నీ కాడుపు పాడవాడని చెట్టు కెడితే ఎంతమంది తమ్ముడు మీద తమ్ముడా ఎత్తలేరా తమ్ముడు తమ్ముడా పుష్పారా నన్ను ఎల్లగొట్టకు తమ్ముడా నువ్వు ఏ పని చెప్పినా ఆ పని చేస్తారా నన్ను పడితే దెబ్బలు కొట్టు తమ్ముడా నీకు కోపం వస్తే నీ కాళ్ళ ముంగడ నేను వంగుతానని ఈపు మీద ధరవరా తమ్ముడా నన్ను ఎల్లగొట్టకురా నా భార్యను మాటనుకురా తమ్ముడా నీ పిల్ల నా పిల్లం అవుతా లంచకుండా నా కాలు మొక్తలేదురా అరే నెమలి కాలు వెడిగాను తమ్ముడా నల్లతరం పండకైనా చెమటుంటది కానీ ఈ పుష్పానికి చెమట ఉండదు నడవరా నడతవాడి ప్రాణం తీయన్న నడవరా నడక దూతలేదరా ఆడదాని వారా అడ్డబట్ట కట్టేవా ఆడద లెక్క నా కళ పెడతారా రాజ్యం నాది దేశం నాది ఊరు నాది ఈ డబ్బు ఈ ధనం ఈ బంగారం ఈ రాజ్యం సర్వస్వమే నాది నడవరా ఆడుగున్నాడా ఎందుకు ఎడతాను రా నడతవాడి ప్రాణం తీయన్న నడవరా అడుగు రాజ్యం నాది ఎప్పింటి వేరే అంటే నీళ్ళు అయింది బాధం ఇట్టడు కాదన్నా నాకు అర్థం మీద కనుక పెట్టారు ముందు కట్టడు కేసుండు ఒక్కడంటే ఉన్నట్లేదు ఆ దమయంతి దేవి హత్య భర్తలు కళ్ళ చూసింది మాయా మాయుండరా
పడకంటారు కడగల్ల ముఖం కడిగిన శృంగారే కడగకుండా శృంగారం అంటారా వాడే చెప్తాడే మొక్కవు లేడు మొక్కలు లేనట్టు కచ్చరి కాడ బారవ పంచం చూడగా చూద్దాం కచ్చేతలు ఆట ఆడినాం ఆటలా వీడు ఓడిపోయాడు నేను గెలిచిన మరి ఓడిపోయిన వాడు కట్టు బట్టతోటి రాజ్యదేశం వదిలి పరాయ రాజ్యం మూలను పందెం కోరుకున్నాం కాబట్టి వీడు ఓడిపోయాడు నేను గెలిచినా ఏమే దమయంతేవి నీ మొగాన్ని నీ పిల్లలు తీసుకొని కట్టుబట్టతోటి ఏ రాజ్యం పోతావు నాకు అక్కర్లేదు నడు నీ పిల్లలు తీసుకొని నీ మొగం తీసుకొని నడవే నా ఇల్లు దాట్ నా ఊరు దాట్ ఆడ చూస్తున్నావా నీ తమ్మితో నువ్వు ఆట ఆడి ఆ ఆటల్లో రాజదేశం ఓడిపోయినామనాదా అయ్యా ఇప్పటికప్పటికంటారు భర్త విలువతే భార్య విలువైనట్టు భార్య విలువతే భర్త విలువైనట్టు నాదా వాళ్ళ మొగలు చక్కకుంటే అలా నాడు చూస్తున్నావా పిల్లలు చదువుకున్నాం మనకు అలా నాడు చూస్తున్నావా చదువుకుందామయ్యా పూలు నాలుగు చేసి చదువుకున్నాం కానీ ఒక్క 2 నిమిషాలు ఆగాని భర్తను ఆ చోటులో పడి ఆనాడు చూసిన ధనం అంట మరిది అంటే కన్న కొడుకు లెక్క చూసుకున్నామే రాన రాన పుష్పరణ వేడిగా చిందో అయ్యా మాకు రాజ్యం లేకున్నా మంచిది మాకు దేశం లేకున్నా మంచిదే ఆయన రాజదేశంలో వంతుకొని పడకంటారు కడపలోన ఉన్న సుఖం కాశీ పోయిన దొరకదాట మనకున్న ఊళ్ళే మన్ను వినే బతకాలంటారు నానా మాకు రాజదేశం లేకున్నా ఇవాళ ఊరు బయట అరగుంట జాగిత్తిన మాటకుంటే అరగుంట జాగలోన మేము అరగమ్మల 7 పెంటల గుడిసె వేసుకొని పిల్లలు చదువుకుంటారా తెలంగాణ పులి గాంధీ తీసుకొచ్చు గుట్టిగా పెట్టకుండా నీ ఇంటికాడ పుట్టడు పని అనగా మన ఇంటికా సాగలి తల్లిని పని చేస్తే గా సాగలి తల్లి చేసే పనులంటే నీ ఇరు తీరబడ్డైనా ఇంటికంతా
చూడకుండా నాకొక కొడుకు నాకొక బిడ్డ